ครั้งที่เจอมรสุมแห่งชีวิต หลายครั้งที่เจอพายุโหมกระหน่ำ จนบางครั้งท้อและสิ้นหวัง แต่ด้วยพลังแรงใจจากพี่น้องแฟนเพลง ที่ส่งถึงหมอลำน้ำวิหก ทำให้พวกเรามีแรงต่อสู้กับอุปสรรค จนยืนหยัดอยู่ได้จนถึงทุกวันนี้ แฟนๆ ที่รักทุกผู้มีเกียรติครับ และในช่วงนี้ขอจูงมือสูงเกียรติของพี่น้องแฟนเพลง พบและสัมผัสกับหัวหน้าหนุ่มผู้นำทีมงาน พระเอกหมอลำน้ำวิหก นกพงศกร ดังวิหกนกน้อย บินล่องลอยเคว้งคว้าง เปียกฝนวนอยู่ในท่ามกลางของพายุร้าย เหมือนดังนกไร้คอน บินจรจากบ้านไกล พายุจะหนักเพียงใด แต่หัวใจก็ไม่เคยท้อ โอ้เจ้านกเอ๋ย โอ้เจ้านกน้อย ปีกเจ้าบินล่องลอย แรงน้อยคงอ่อนล้าเต็มที ผ่านพายุฝน สู้ทนมานานหลายปี ด้วยความหวังที่มี แม้จะมองริบหรี่ แต่ก็สู้ขาดใจ อีกกี่หลายร้อยชีวิต กี่ปากกี่ท้องที่ยังเฝ้ารอ คอยบอกหัวใจห้ามท้อ กับฝันที่รออยู่บนเส้นชัย เอาเสียงพิณเสียงแคน มากล่อมลำนำเป็นเพลงส่งไป มอบแด่แฟนๆ ผู้หญิง จากใจนกพงศกร ดังวิหกนกน้อย บินล่องลอยเคว้งคว้าง เปียกฝนวนอยู่ในท่ามกลางของความอาทร หอบเอาความสงสาร จากบ้านเกิดเมืองนอน วันนี้กลับมาเว้าวอน เป็นบทกลอนแทนคำขอบคุณ นกพงศกรขอกราบสวัสดีครับผม สวัสดีพี่น้องชาวมาบยางพรครับ พี่น้องปลวกแดงครับ พี่น้องอีสานบ้านเฮา พี่น้องชาวระยองที่น่ารักสุคนครับ ที่เสียสละเวลามีค่ามาเป็นแรงเชียร์แรงใจให้หมอลำน้ำวิหกปี 2 ในค่ำคืนนี้ ขออวยพรให้พี่น้องจงมีความสุข ร่ำๆ รวยๆ สุขุสุคนเด้อครับผม ขอบคุณมากครับ อีกกี่หลายร้อยชีวิต กี่ปากกี่ท้องที่ยังเฝ้ารอ คอยบอกหัวใจห้ามท้อ กับฝันที่รออยู่บนเส้นชัย ใจ นกพงศกรคนเดิม ขอบคุณครับ ขออนุญาตพี่น้องหลายๆ ครับ แป๊บหนึ่งนะครับ เดี๋ยวจะลงมาใหม่ครับ ขอบพระคุณครับผม เอาม่วนอีกหนึ่งผลงานเพลงครับพี่น้อง มักสาวหมอลำครับ ผลงานเพลงน้องและนีอีสานครับ จากปลายปากกาอาจารย์การกระเบกครับพี่น้อง มักเด้สาวหมอลำ คนงามๆ มื้อนั้น มื้อที่เฮาพบกัน ขึ้นหน้าฮ้านหมอลำ คนงามๆ คือน้อง ที่ไผมาจองละบ่ลา ย้านเด้ย้านวาสนา อ้ายมันบ่สมคนงาม ย้านแต่บุญพลาอ้าย บ่ส่งให้กลัวใจช้ำ ย้านผู้สาวหมอลำ คนงามๆ บ่สนใจ หลงฮักแล้วเด้ออ้ายนั้นหลงฮักเจ้า นอนกอดความเหงา หัวใจมันเศร้าบ่มีไผ เมื่ออ้ายได้มาพบเธอ ผู้สาวหมอลำคนไทย ทั้งสวยทั้งขาวทั้งใหญ่ อ้ายขออยากไปเบิ่งเด้ โอ้น้อสาวหมอลำจังน้อง มีไผจองกะละแม่นแล้วไปแขน ใหญ่ๆ กะละแม่นจังเจ้าขา ใหญ่ๆ กะละแม่นจังเจ้า ฟังเสียงเว้ากะละแม่นจังมา วาสนากะละแม่นจังอ้าย สิได้ซ้อนบ่น้อสาวหมอลำเอ๋ย แต่ก่อนอ้ายมักกินดี แต่เดี๋ยวนี้อ้ายคิดยาก ย้อนหัวใจมาเสียหลัก หลงมักสาวหมอลำ ฟังเสียงหวานปานน้ำเผิง ย้านบุญบ่เถิงคนงาม ก็ได้แต่คอยติดตาม อยู่ด้านหน้าเวที โอ้น้อสาวหมอลำจังเจ้า มีดอกไม้ มีไผกะละแม่นละบ่ อ้ายอยากสิขอเป็นแฟนน้องล่ะ เฮ้ย น้องล่ะ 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 ทางเจ้าสิว่าจังใด คนงามเอ๋ย ขอเสียงคนโสดดังๆ แน่แล้ว เฮ้ย เฮ้ย เช่ เฮ้ย หลงมักแล้วเด้ออ้ายนั้นหลงฮักเจ้า นอนกอดความเหงา หัวใจมันเศร้าบ่มีไผ เมื่ออ้ายได้มาพบเธอ ผู้สาวหมอลำคนไทย ทั้งสวยทั้งขาวทั้งใหญ่ อ้ายขออยากไปเบิ่งเด้ โอ้น้อสาวหมอลำจังน้อง มีไผจองกะละแม่นแล้วไปแขน ใหญ่ๆ กะละแม่นจังเจ้าขา ใหญ่ๆ กะละแม่นจังเจ้า ฟังเสียงเว้ากะละแม่นจังมา วาสนากะละแม่นจังอ้าย สิได้ซ้อนบ่น้อสาวหมอลำเอ๋ย แต่ก่อนอ้ายมักกินดี แต่เดี๋ยวนี้อ้ายคิดยาก ย้อนหัวใจมาเสียหลัก หลงมักสาวหมอลำ ฟังเสียงหวานปานน้ำเผิง ย้านบุญบ่เถิงคนงาม ก็ได้แต่คอยติดตาม อยู่ด้านหน้าเวที โอ้น้อสาวหมอลำจังเจ้า เฮ้ย มีแฟนกะละแม่นแล้วไป เฮ้ย มีไผกะละแม่นละบ่ อ้ายอยากสิขอเป็นแฟนน้องล่ะ อ้าว น้องล่ะ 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 ทางเจ้าสิว่าจังใด คนงามเอ๋ย เชื่อ เชื่อ อย่าบอกกันนะอีหลาน เฮ้ย ผู้ใดปรบมือให้ร่ำๆ รวยๆ สุขุสุคนครับ สียงปรบมือ โอ้ย อีหยังเนาะบาด เป็นหยังบ่คือช้างป่าแท้บัดนี้ ไปทำแม่ไปเข้าคอก ไป ไปแท้แม่ อย่าอยู่โดนไหล บ่เลยสิว่าน้ำวิหกอนุรักษ์ช้างป่าดอก เอาใหญ่มานำพุ้นน่ะ เอาใหญ่มานำ ยังเกาะ ฮะ เบิกเงินแหน่พุ้นน่ะ เบิกเงินติ เบิ่งอันนี้ นี่ ไป เข้าไปข้างใน โอ้ยเนาะ เฉพาะยางรถบัสแตก บ่เซาจักเทื่อล่ะ ค่อยๆ ย่างเด้อ บันไดหักซะล่ะ ไม่หยังละบาด ให้โอกาสเบิดครับพี่น้อง บ่ว่าสิอ้วนสิจ่อยก็ได้เต้นคือเก่าอยู่นี่ ครับผม ให้โอกาส ครับผม ก่อนอื่นครับ หมอลำนาวิหก นกพงศกร ขอกราบลงแทบตักพี่น้องปลวกแดง พี่น้องระยองที่น่ารักสุขุสุขคนครับผม ครับผม หมอลำนาวิหก ปี 2 ครับ มื้อนี้นำผลงานมาฝากพี่ตอนน้องครับ พี่น้องชาวมาบยางพรครับ พี่น้องปลวกแดง พี่น้องระยองนะครับ มื้อนี้กราบขอบคุณป๋าช่วยพาม่วนนะครับ มื้อนี้นำพาคาราวานขบวนความซื่นมาฝากพี่ตอนน้องในค่ำคืนนี้ครับ ถึงเวลาสิบ่หลายนะครับ มื้อนี้เฮาก็สิอัดแน่นด้วยความม่วนความมันอย่างแน่นอนครับ แน่นเอ้ย แฟนๆ ที่อยู่ภายรอบนอกครับ รีบเร่งเร็วไวครับพี่น้องครับ เปิดสังกะสีเทื่อเดียวตี 2 มื้อนี้นะครับผม ตี อย่า สรุปตีได้กันแท้ เอากะเปิดเทื่อเดียวตี 2 ไหวยังวะ ก่อนเก็บหันแล้ว ครับผม กราบขอบคุณผู้สนับสนุนหลักอย่างเป็นทางการหมอลำนาวิหกในค่ำคืนนี้ครับ บ่ว่าสิเป็นเขาวับจับใจเป่าไว้นาโนเทค ร่วมกับผลิตภัณฑ์ล้างจานโปรครับ ผลิตภัณฑ์สบู่พอ เช็ค ผลิตภัณฑ์ เช็ค ผลิตภัณฑ์สบู่สมุนไพรฟอเล่ครับผม ฟอเล่ครับผม พร้อมด้วยกับเครื่องดื่มคิวมินซีครับผม เครื่องดื่มขมิ้นชันสกัด แม่นครับ พร้อมกับผสมเลมอน นี่คือผู้สนับสนุนหลักอย่างเป็นทางการของลูกหลานหมอลำนาวิหกปี 2 ครับ เป็น ครับ บ่แม่นสิบ่ได้มาพบพ้อพี่น้องชาวระยองครับ มื้อนี้ดีอกดีใจหลายนะครับ ที่พี่น้องมาเป็นแรงเชียร์แรงใจ มาฝากผลงานกับพี่กับน้อง ปีนี้เป็นปีที่ 2 ของการตั้งวงครับ ปีที่ 2 ของการตั้งวงนะครับ ราคาจ้างก็บ่แพงครับพี่น้องครับ เริ่มต้นที่ 180,000 บาท ครับผม คุ้มเกินคุ้มแน่นอนครับ มื้อนี้เริ่มต้นที่ 180,000 บาทครับ ฝากสวัสดีพี่น้องทางไลฟ์สดพร้อมที่กำลังชมในตอนนี้นะครับผม ราคาบ่แพงอีหลี เริ่มต้นที่ 180,000 อีหลีเด้ นกบ่ได้เว้าเล่น อีหลีครับ นะครับผม พี่น้องเบิ่งนกพงศกรหมอลำนาวิหกครับ พี่น้องในราคา 180,000 บาทแล้ว พี่น้องอย่าเอาไปเปรียบเทียบกับวงหมอลำใหญ่รุ่นครูบาอาจารย์ หรือรุ่นพ่อรุ่นแม่เนาะครับพี่น้องเนาะ เพราะว่าหมอลำนาวิหกเพิ่งตั้งวงปีนี้เป็นปีที่ 2 ครับผม นะครับ เป็นลูกเป็นหลานครับ แม่นครับ มื้อนี้มาฝากเป็นลูกเป็นหลาน ฝากเป็นพี่เป็นน้อง พี่น้องชาวระยองนำแน่กันแล้วกันครับ เอาช่วงนี้ครับ ขอบคุณพี่ๆ เจ้าหน้าที่ที่มาดูแลความสงบในค่ำคืนนี้พร้อม แล้วก็วันนี้ระบบแสงสีเสียงนะครับ ที่พี่น้องได้ยินอุบลสายัณห์ซาวด์นะครับ นี่ครับ ครับ ปรับมารอบนี้ ปรับเปลี่ยนเสียงแล้วก็ไฟใหม่นะครับ เพื่อให้ถืกใจพี่น้องนะครับ เห็นพี่น้องคอมเมนต์เข้ามาหลายๆ คนนะครับ มื้อนี้ ครับผม นะครับผม เฮากะปรับปรุงปรับเปลี่ยนหลายๆ อย่าง หวังว่าถืกใจพี่ใจน้องสุขุสุคนพุ้นละนะครับผม ขอบคุณพี่บังสังกะสีด้วยนะครับ พี่ชายสุดหล่อนะครับ ที่มาเป็นกำลังใจให้ในค่ำคืนนี้นะครับ ขอบคุณพี่น้องหลายๆ ครับ ช่วงนี้นะครับ เพื่อเป็นการไม่เสียเวลาครับ ขอฝากทีมงานดาวรุ่งหมอลำนาวิหกปี 2 ไว้ในใจของพี่ของน้องนำแน่กันแล้วกันครับ ขอบคุณครับผม โอ้ ตามมาตั้งแต่ผมอยู่วงระเบียบอะครับ ขอบคุณหลายๆ ครับผม จักจะได้ดอกบอกของครับ ครีมอาบน้ำสมุนไพรฟอเล่นะครับ พร้อมกับคิวมินซีนะครับ คืนนี้ครับ ผู้สนับสนุนหลักอย่างเป็นทางการหมอลำนาวิหกปี 2 ครับ ป๊าด หัวหน้ามาเว้าคล่องแท้ เว้าเรื่องสปอนเซอร์ พวกอีฉันออกมาใส่พวกอีฉันเว้าอีหยังบัดทีนี้ค่ะ เอา หมู่เจ้าก็รายงานตัวกับพี่น้องตัวจะเข้าหนึ่ง รายงานตัว ครับ ป๊าด มารอแต่ตัดผมใหม่ติคะ ครับผมใหม่ครับ ขอเสียงพี่น้องชาวปลวกแดงดังๆ แน่ค่ะ ป๊าด พี่น้องที่มาฮอดมาถึงมาฮอดก่อนแล้ว ผู้ใดมีเฟซบุ๊กก็ขึ้นมาเอิ้นแชทไป แชทเอากันมาเบิ่งหลายๆ เด้อค่ะพี่น้องเด้อ มาม่วนมาซื่นนำกัน แม่น แม่นตัว สวัสดีค่ะ อีฉันไฝทองย่องใยปลอดภัยไร้กังวลคนประหยัดค่ะ สวัสดีค่ะ แม่ใหญ่กอกลอกเด้อพี่น้อง ค่ะ มีผู้จื่อได้ซ้ำบ่ ว้าย มีหยังบาด เสียดายเนาะ เสียดายหยัง เสียดายแอมสังกะสีกว้างโพดวะ แอมแคบแล้ว พี่น้องบ่ทันได้เลิกงาน เหรอ เออ เพิ่นเลยบ่ทันได้มาหลาย แม่นอยู่ เพิ่นเลิกงานมา ศกรครับ โอ้ย โอ้ย มันว่าเป็นผัวกู ผู้ใดน้อเฮ็ดเพิ่นคอดำคอแหลกคือมาตั้งหากเนาะ โอ้ย บ่ได้เสียกันจักเทื่อ จักว่าเป็นผัวหัวหน้าบัดนี้ เอาเดี๋ยวให้ทางนางเอกน้อยกับพระเอกน้อยเฮารายงานตัวกับพี่น้องนำแน่กันแล้วกันครับ ค่ะ เอา สวัสดีค่ะ ยุกิ เพ็ญผกา หมอลำนำวิหกค่ะ น้องยุกิ เพ็ญผกาครับพี่น้องครับ สวัสดีครับ แบม ธนวัฒน์ หมอลำนำวิหกครับ น้องแบม ธนวัฒน์ เบิดไปครับ ศิลปินเฮา ทางหลังแม่นหยัง แต่แม่นศิลปินอยู่ติหั่นน่ะ เอา เอา มันคือแม่งงอแงงโคก แต่มันเป็นหยัง เอาแล้ว เริ่มแล้ว ตรุษจีนสิมาเชิดสิงโตแล้วบัด เอาแม่นหยังบัด คนสกปรกจังได๋ถือป้าย ถือไว้แน่หัวหน้า บ่มีเวียกหยังนั่น เออ เป็นกระเทยถึงผอมแต่ฉันเลิศ สุดประเสริฐเวลาเย็ดเด็ดหนักหนา เออ ไม่เหมือนพวกกระเทยแก่กระเทยชรา จับสองขาฉันอุ้มเย็ดเด็ดนักแล ตุ๊จ้า ดิฉันจงอางข้างสอดแจงน้ำวิหก เมียหัวหน้านกพงศกรค่ะ เอา ป๊าด ตั้งวงปีกว่ามีทั้งผัวมีทั้งเมีย เอาปานนั้นแล้วมันยังคุ้มค่า เฮียลมในหนองท้องสิไปไหนเสีย บักนั่นเป็นผัวอีนี่เป็นเมีย จังซั่นล่ะมันจังสิบ่ได้จ่ายค่าตัวยาก อันผู้สวยๆงามๆหุ่นเพียวลมคือแม่นี่สิเป็นอีหยังดีค่ะหัวหน้า เจ้าเป็นพ่อลุงเขา ประกอบผู้นี่ แม่หาว่าเห็นแล้ว หัวหน้าคะ ครับผม อันน้องยุกิใส่มาอยู่ปากนี่แม่หยังนี่ค่ะ อันนี้ไม้น้องตัวนี้ จ้า ไม้ ไม้ครับ จ้า น้อยๆซ้ำนี่กระดังได้ติ ดังคือกัน เอาดังแล้วเนาะ สวัสดีค่ะ แม่มันคือใจแท้ไม้ปะน่ะ น้องยุกิครับพี่น้องครับ ฝากนางเอกน้อยนะครับผม ค่ะ นางเอกปีแรกนะครับ ฝากไว้ในใจพี่น้องชาวระยองนำแน่แล้วกัน พร้อมกับพระเอกแบมธนวัฒน์พร้อมครับพี่น้องครับ สาวน้อยมหัศจรรย์ อันนี้ก็หนุ่มน้อยมหัศจรรย์ อันนี้พระเอกน้อยอีหลีค่ะ น้อยตาโตซื่อๆเด้อค่ะ หน้าอื่นใหญ่คือหยังนี่เด้นี่ อีหยังครับ อีหยังใหญ่ ใจใหญ่ โอ้ พาเดินสายเบิดปีกับพ่อจมว่าเมียจักเทื่อ ดี ค่ะ เอาครับ ช่วงนี้นะครับ ออกมามอบความม่วนความซื่นให้กับพี่กับน้องครับ ช่วงนี้ขออนุญาตเต้ยยาวๆจักช่วงหนึ่งให้พี่น้อง ค่ะ ชาวระยองเฮาได้ฟ้อนกันกันแล้วกันครับ ต้องเฝ้ามอบความม่วนให้เพิ่น รายงานเนื้อรายงานตัวกับพี่กับน้องครับ นกพงศกรครับ มาจากบ้านเลขที่ 35 หมู่ 3 บ้านคอกคำ ตำบลคอใหญ่ อำเภอกู่แก้ว จังหวัดอุดรธานีครับ วันนี้มาฝากเป็นลูกเป็นหลาน ฝากเป็นพี่เป็นน้อง พี่น้องชาวมาบยางพอน ปลวกแดง ระยองนำแน่แล้วกันครับ โอ้ คนดีรู้ โอ้ย เนี่ย ให้อ้ายเกิดนำแน่ บ่แม่นกูติ คือ ห้าขวบเอ้ย กูคิดผิดหรือคิดถูกว่ามาอยู่นี่ เอ้า ตั้งแต่อยู่ลุงที่บ้านมึงได้ร้องบ่เดี๋ยวนี้ กูบ่ได้ร้อง ก็ย้อนกูออกจากลุงที่บ้านแล้ว กูยังบ่ได้ร้องเลย มึงเถอะ กูได้เป็นพระเอกเมื่อไหร่ มึงเถอะ โอ้ แฟนจ๋า เอาเสียงมาวอนแฟนธานี เอาเสียงมาวอนวานแฟนช่วยหนุน มือ 10 นิ้ว นกพงศกรกราบขอบคุณ ที่การุณค้ำจุนผมเรื่อยมา เสียงไม่หวาน ขอเพียงแฟนช่วยหนุนส่ง ให้ดลใจแฟนๆไม่ห่างหาย เอาเสียงลำเสียงเพลงมอบแทนใจ ตราบฟ้าดินมาละลายสู่ใจแฟน และคอยท่านน้องจำแม่น พงศกรนกมาอ้อนให้แฟนซอย บ่ฮักหลาย ก็ให้ฮักน้องน้อยๆ โอ้ย เด้อแฟนคอย ผู้สู่คนเอ ละน้อแฟน โอ้ย เด้อแฟนเอ เด้อ เอาช่วงนี้ยาวครับพี่น้องครับ จวดลูกเดียวพี่น้อง จวดลูกเดียว ขอบคุณเอเย่นไลฟ์สดครับคืนนี้ด้วยครับ ทักทายพี่น้องทางบ้านครับ สวัสดีน้องเมาส์อาร์สยามนะฮะ ฝากชื่อฝากเสียงกับพี่กับน้องครับ หมอลำน้ำวิหกพี่น้องครับ ตั้งวงเป็นปีที่ 2 แล้วครับ ฝากผลงานกับพี่กับน้องแน่เด้อ เชะ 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 10 นิ้วพนมก้มกราบวิงวอน นกพงศกรละมาวิงวอนแฟน นักร้องน้องใหม่ขอเป็นตัวแทน อนุรักษ์เสียงแคนและเสียงพิณเสียงลำ จากเด็กบ้านนอกเคยทำไร่ทำนา จากพ่อแม่มาสู่ตัวคนเดียว เฮ้ย ทิ้งควายทิ้งไถทิ้งข้าทิ้งเกี่ยว ชีวิตโดดเดี่ยวบนเส้นทางศิลปิน มันนกขมิ้นที่พอบินแรนร้อน ทำในก็ร้อนก็คอนไม้ริมทาง แต่ชีวิตยังหวัง แม้มันเลือนลาง เสี่ยงโชคตามทาง ระวังเป็นหมอลำ แต่เล็กจนโต อนิจจา โอ้ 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 แต่เล็กจนโต อนิจจา พรสวรรค์เกิดมาชอบเสียงเพลงเสียงลำ มา วันนี้มาขอให้แฟนช่วยจำ ชื่อเสียงเรียงนามละนกพงศกร วอนฟ้าช่วยเปิด ขอสอนช่วยดล เส้นทางมืดมน ส่องทางลูกพี่ ขอพ่อหลวงพ่อทั้งแม่ธรณี ละคุ้มครองลูกนี้ ยามเมื่อตอนร้องลำ ขอให้แฟนรัก ขอให้แฟนหลง ชื่อเสียงมั่นคงอยู่ในดงแสงสี ลูกร้องลูกเต้นอยู่บนเวที ช่วยเป็นราศีละมีเสียงปรบมือ ชื่อนกพงศกรจำไว้เถิดแฟน โอ้ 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 ชื่อพงศกรจำไว้นะแฟน ขออยู่ในอ้อมแขนละแฟนช่วยปราณี ได้ยินเสียงลำคิดถึงผมทันที พงศกรคนนี้ยินดีครับแฟน ขอบคุณทุกบัตรทุกใบ ขอบคุณรางวัลน้ำใจที่มอบให้ศิลปินบนเวที ขอบคุณป๋าช่วยพาม่วนนะคะ ขอบคุณหลายๆ เด้อ ป๋าช่วย แดนไกลๆ สิอยู่ไสก็แล้วแต่ เฮ้ย แดนไกลๆ สิอยู่ไสก็แล้วแต่ ขอพ่อแม่อื่นใส่ลูกใส่ลาติดเต้าหา ช่างข้างหน้าสิตนแก่งหินโพน พงศกรบ่ลืมคุณ ขอบคุณ แฟนซอยนูน ตามลำร้อง ขอบคุณรางวัลน้ำใจนะคะ ขอให้เจริญเจริญเด้อ ขอบคุณพี่น้องที่มาจากอำเภอวาปีปทุมนะคะ เอายาวกันต่อครับพี่น้องครับผม พี่น้องกำลังมาหลายค่ะพี่น้อง ขอบคุณค่ะ ยับเข้ามาตอนเข้ามาใกล้ๆ ค่ะ ขอบคุณหลายๆ ครับ ลมพัดตึงมาฮอดไปเนาะ ลมพัดตึงพี่น้อง ท่านที่อยู่ภายนอกรีบเข้ามานะครับ ท่านที่อยู่ภายในก็ออกมาซื้อบัตร นอนเสียทีคนรักพี่จริงใจ เมื่อวันใหม่จะได้ร่วมแรงแข่งขัน นอนหนุนตักสายรักสายสัมพันธ์ สู้มาด้วยกันลำบากยากจน แม่จ๋าพี่ไม่ปัน พี่รักอย่าชะงน หนุนตักชายคนจน แต่ก็ทนสู้เพื่อนา จงฟังบ้างผู้สบบางๆ พี่เว้าหูสักซื่อกำมือแน่นๆ แทนอยู่หักหลาย เว้าเรื่องอ้ายคันแม่นไพพัน ที่หันแต่แทนแท้จริงปกป้อง ฟังสนองไพพัน อย่าผ่านหานิทานเรื่องเขาละมาเว้าสู่ฟัง เมื่อครั้งองค์พระราม เดินตามชาติพารา ติดตามนางสีดาในดงป่าทรมาน หนังสือที่เคยเรียน รามเกียรติ์ที่กล่าวขาน รักแท้ใคร่ทนทาน จนพบฟานกันสมใจ แต่ก่อนนั้นต้นขามดูสวยงามมีป้ายใหญ่ พระรามพระกลางไพรใต้ต้นไม้ต้นนั้นเลย สีดาสุดที่รัก นอนหนุนตักจนนิ่งเฉย ราตรีจนล่วงเลย เห็นฟ้าสางสว่างมา รักมากที่จึงลูบผม เห็นนางตรงยิงสงสาร เห็นมานอนนานๆ จับปลุกนางช่างเกรงใจ จึงแฝงสองยืนขึ้นฟ้า บนเมฆามีเมฆไหล เป็นคนลงทันใด ตกผ้าใบมะขามจุน ความคิดในชีวิตประตูแม่นางเลยอุ่นใจ นอน นอน นอนละนอน เออ อย่าได้อาวรณ์ อย่าอ่อนอ้อน อย่างอนไม่มีปัญหา สู้เถิดชาติ กระผมเธอสร้างเรามา ผู้บุญนำพา ชาติหน้าก็ไม่ห่างไกล สวรรค์มันมีในที่ หัวใจให้เจ้าทั้งคู่ บุญคำบุญสู้บุญบ่ขาดใด คงได้ร่วมกันเด้ ฮักเจ้าเด้ จะไม่แพงเจ้าหลาย นอนสบายหลับตาสาโน เชื่อมมองหัวใจ ถ้ามีอ้าย อ้าว ยาวกันไป ขอบคุณรางวัลน้ำใจจากลูกจากเต้า ขอบพระคุณทุกความรักทุกแรงใจจากแฟนๆ ที่มอบให้ครับผม เอายาวพี่น้องยาว เบิ่งทางฝั่งฟ้า กำฝ่ายทางอีสาน คิดฮอดตะวัน แฟนอ้ายอยู่บ้านนา ป่านนี้เจ้าคือสินั่งนองน้ำตา ยามมื้อใดฟ้าฮ้องหวนขึ้นทางบน แนมบนน้ำย้อย แดดค่อยๆ ยามมื้อแลง เอาเด้อ น้องคำแพงคือสิกลุ้มใจสับสน ถ้าก่อนลา ถ้าอ้ายอีกบ่โดน จะกลับมาหาหน้ามน อย่ามองมนในหัวใจ อ้ายคิดฮอดเจ้า คือนางคิดฮอดพี่ เอ้า บ่อยากจากไกลนี้ น้องพี่อย่าเพิ่งเปลี่ยนใจ มาทำงานจ้าง เก็บเงินสู่ขอสัมไป เอ้า มีเงินทองมือ